ওই যে দেখাই আপনারে, ওই যে 6 থাকি 7 ইঞ্চি জাগা, 6 থাকি 7 ইঞ্চি জাগা, ওই জাগার লাগি, এই লগে তারা লগে একজন মানষরে মার্ডার করছে। অখন কইতাম কিতা রে বা, আমার তো যে যাওরার, আমার ঘরো মাঝে তর্কাতর্কি অইছে জাগা লইয়া, বুঝছো নি? জাগা লইয়া তর্কাতর্কি অইছে, ইউসুফ আলী ভট্টারি না কইয়া বলাখান আমার উপরে আইছইন, কুয়াত আইয়া মারছইন আমারে। পুলিশের একটি টিমও কিন্তু এখানে এসেছেন। আজকে সকালে সেই অনাকাঙ্ক্ষিত ঘটনা ঘটে এবং সেই ঘটনাটি কিভাবে সংঘটিত হয় সেটি আমরা জানার চেষ্টা করব। এবং আমি ওই এলাকার, আমি ওই সময় আছলাম এখানো। হত্যা যে সময়, ওই সময়। আচ্ছা, এখানো আছলেন? জি, জি। তারা ইচ্ছাকৃতভাবে এই ঘটনাটা তাই জড়িত অইয়া, তারার লগে কোনো সম্পর্ক আছলো না এই বিবাদর। তারা ইয়া জড়িত অইছে, অইয়া তারপরে তান লগে কথা কাটাকাটি করিয়া, তা ইউসুফ আলী আর তার ফ্যামিলি, আরশ আলী, রায়হান, তার বোন, তারপরে তার বোনের জামাই, উনিও তারা ওই ধারালো অস্ত্র শস্ত্র লইয়া আইয়া তান উপরে আক্রমণ করছে। ঘরত এই যে মৃত যাকে হত্যা করা অইছে রুস্তুম আলী, ওনারে তা ঘর থাকি টানিয়া নিয়া তারা বারা নিয়া বাইরে ইয়া মারছে। আমার ফুয়া উনিয়া, আপসিক উনিয়া আইছে দোকান থাকি, আইয়া আমার ফুয়ারে ধরাত রাজরা। আমার জামাইরে ঘর থাকি টানিয়া নিয়া ইউসুফ আলীয়ে বাড়ি লাগে, মারিলিছে। ইউসুফ আলীয়ে, রায়হানে, রায়হানর বউ, ইউসুফ আলীর বউ, ইউসুফ আলীর মা, ইউসুফ আলীর বোন এক লম্বরে, তার বনি জামাই আইয়া ধরাধরি করিয়াছে। আরশ আলীও সব টিন্ডে কত ইয়া। আমার লগে পড়তে আছে মাথা করইন। আমি নিরীহ মানুষ, বা 11টার সময় অইছে ঘটনা। মেডিকেল নিয়েছি, মেডিকেল নিয়ে আবার তারা মরি গেল। আমি ফাঁসির বদলে ফাঁসি চাই। বাড়িত আওয়ার পথে ওখান দেখছি যে ঝামেলা চলে, চিল্লাচিল্লি চলে। এই জায়গার নাম অইলো হাজরাই মাঝপাড়া। হাজরাই মাঝপাড়া। তো ওখানে ঝামেলা চলে, আইয়া দেখছি যে তারা কথা কাটাকাটি চলে। কথা কাটাকাটির মাঝখানো তারা ও যে মারা গেছইন রুস্তুম আলী, রুস্তুম আলী যে মারা গেছইন, তাইন পিছে থাকি ওবাদি যাওয়ার পথে, তাইন ওবাদি ঘরো যাওয়ার পথে, আর ইউসুফ আর রায়হান ওনাকে টানিয়া নিয়া ওই সাইডে নিছে। ও যে মূলত ঘটনাটা কি হয়েছে আমাদেরকে একটু বলুন। ঘটনা তো মূলত অইলো গিয়া আপনার রাস্তা নিয়া, ওই যে রাস্তা নিয়া এখানে। আচ্ছা, যিনি মারা গেছেন রুস্তুম, জি। উনি উনার সম্পর্কে কি হন একটু যদি আমাদেরকে বলতেন, যে যার বিরুদ্ধে অভিযোগ রয়েছে তিনি। উনি ভাতিজা হন, উনি ভাতিজা হন, রুস্তুম মিয়ার ভাতিজা হন ইউসুফ, যে খুনি। আচ্ছা, আচ্ছা। উনি খুনি যে না, এই যে ওই ভাতিজা। আচ্ছা, আপনি কিতা এখানে সরজমিনে আছলা নি, কিতা দেখছেন? জি, জি না, আমি সরজমিনে বলতে এখানে মাঝে ভেজাল অর বালা, মনে হয় কথা কাটাকাটি যে বালা হয়, ওই সময় আমি এখানে মাঝে জি হইছি। তো দেখছি কথা কাটাকাটি চলের, কথা কাটাকাটির মাঝখানো যে ইউসুফ আর রায়হান তারা ঘর থাকি নিয়া, ইউসুফে লইয়া আইছইন রুইল আর রায়হানে লইয়া আইছইন জিআই পাইপ। আর ওনার, ইউসুফের ওয়াইফ ছিল সঙ্গে আর ওর বোন ছিল। আর ও যে রুস্তুম আলী, ওনাকে টানিয়া নিতেছে ওই সিটি দিয়ে। নিয়া ওনাকে খুব বেশি মারতেছে। আচ্ছা, কি দিয়ে আঘাত করছেন? জিআই পাইপ আর, জিআই পাইপ আর রুল, একটা কাঠের রুল ছিল হাতে। আচ্ছা, আচ্ছা, যে ওইটা দিয়ে। মারা গেছেন তার বয়স আনুমানিক কত? 60-65 হইব এর ভিতরে আনুমানিক, জি। আর কোনো অভিযোগ আছে নি তার বিরুদ্ধে? একটু আগে আপনারা অনেকে হ্যাঁ, ইউসুফর ভাই যে রায়হান যে জিআই পাইপ লিয়া যে করছেন, তাইন লাগি বিশিষ্ট জুয়াখুর। তাইন তীরর এজেন্ট তাইন এখানোর মাঝে। আর তাইন border cross bike চালাইন, তাইনর আন্ডারে এখানোর মাঝে ইয়ে বর্ডারর মালগুলা আওয়া যাওয়া করে। আর যে মোবাইল সাংবাদিক, তাইন অইলা গিয়া আগে এক সময় তাইনও তীরর এজেন্ট আছিলা, তখন তাইন গেছইন গিয়া আপনার ও অখন মোবাইল যে সাংবাদিকগিরি করইন আর কি, লোক ইতা যেতা অনলাইন সাংবাদিক। আর তাইনর বড় ভাই যে আরশ আলী, তাইন লাগি বাবা ব্যবসায়ী। এলাকার সবাই এরার প্রতি লেগে অতিষ্ঠ হয়ে গেছে। আচ্ছা, আচ্ছা। কারণ আমরা আমার সব ওই যে আরশ আলী, ইউসুফ, রায়হান বা তার ভাই আরেকটা আছিল লাগি, যে লাগি রানা নাম, হে আবার মার্ডার কেসর আসামি আছিল, পরে লাগি জামিনে মুক্তি পাই লাগি হে লাগি দুবাইত গেছে গি। বর্তমানে লাগি তাইনও লাগি একটা মার্ডার কেসর আসামি। তো হে লাগি আনলিগেল অবস্থায় আছে, ও লাগি দেশো আইছে না এখনো। কিন্তু আজকে কিতা শুনছেন আপনি বাড়িতে? আজকে বাড়িত আওয়ার পরে আমি খবর পাইছি একটা যে লাগি বেজাল হইছে, বেজাল হওয়ার পরে লাগি জাগা লইয়া সমস্যা হইছে, সমস্যা হইয়া বেজাল হইছে, আর বেজাল হওয়ার পরে লগে তারা লগে টানিয়া নিয়া মারছে, তারা নিয়া মারিয়া লগে মাথায় উঠায়। মারা গেছেন, তার নাম কিতা? তার নাম রুস্তুম আলী। রুস্তুম আলী। জি। তার কিতা সম্পর্কে? তাইন লগে, তার লগে আরশ আলীর লগে বাপর চাচা গরু ভাই। আচ্ছা, তারা এমনিতে ছেলে মেয়ে কয়জন? ছেলে মেয়ে লগে তিন মেয়ে, দুই ছেলে। আর লগে আমরা যারা লগে ইউসুফ যারা কইরা গতি সিলেট 24 লগে যে লগে সাংবাদিক তাইন লগে মোবাইল সাংবাদিক তাইন, আমরা যারা চিনি আমরা হলুদ সাংবাদিক হিসাবে। তাইন লগে আপনারা তো লগে আপনারা সহকর্মী হিসাবে চিনইন আপনারা, কারণ আপনারা তো মোবাইল সাংবাদিক হিসাবে তারা চিনইন যে লগে আপনারা লগে সহকর্মী। কিন্তু একজন সহকর্মী যে লগে টু পাস করিয়া, টু পাস করার পরে যে লগে কে লগে সাংবাদিক হইতে পারে, এটা লগে আপনারা তো লগে নিউজ তো সবেও করেন, ঠিক আছে, সবে তো নিউজ করেন, ঠিক আছে, কিন্তু লগে যে টু পাস করিয়া যে লগে স্কুলর থাকতে অবস্থা থাকি, এরপরে যে সময় লগে তীরর এজেন্ট আছিল বা অন্য কিছু আছে যে সময়, এই সময় লগে গুয়া চুরি, এলাকার এমন কোনো গাছ নাই যে গুয়া চুরি প্লাস লগে যে নাইকল চুরি এগুলা করছে না। আপনারা যদি কেউরে যদি জিকা করেন যে লগে কেউ যে না করতো না যে তারা এই অবস্থা কেন, তারাই লগে আবার সাংবাদিক হয়ে যায়, এগুলো তো লগে আপনারা ব্যর্থতা। আর তারা তো আপনারা লগে সহকর্মী হিসাবে আপনারা মানইন সম্ভবত, এর কারণে লগে সবাই লগে নিউজ করতে চাইছইন না পয়লা। পয়লা সবে নিউজ করতে চাইছইন না, পরে লগে আপনারা লগে আমরা কথার রিকোয়েস্টর উপরে আপনারা সবে ইয়ে করছেন যে নিউজ করতে চাইরা। তো আপনারা, আমি চাইরাম ওটা যে এলাকার পক্ষ থেকে আমি চাইরাম যে আমরা ন্যায় বিচারটা পাইতাম, কারণ আপনারা যদি সত্যটা যদি প্রকাশ না করেন তাইলে আমরা তো কেউ লগে সত্যটা জানতে পারতো না। কারণ আপনারা যদি আপনারা সহকর্মী হিসাবে যদি ইয়া বাঁচাইলতা চাইন, হয়তো বাঁচাইলতা পারবা, কিন্তু ওই লগে আল্লাহর কাছে গিয়ে আপনারা ওই লগে ধরা খাইবা আপনারা। এলাকার যারা রয়েছেন, এই অত্র এলাকার যুব সমাজ বা বিভিন্ন শ্রেণী পেশার মানুষ কিন্তু এই মুহূর্তে এখানে রয়েছেন এবং এখানে রয়েছেন দক্ষিণ সুরমা থানার ঊর্ধ্বতন কর্মকর্তা সহ পুলিশের টিম এবং দক্ষিণ সুরমা থানার যারা দায়িত্বরত রয়েছেন, অর্থাৎ দক্ষিণ সুরমা থানার যে ওসি, উনিও কিন্তু এখানে এসেছেন। ওই যে কাজটা ওর, ওই কাজটা লইয়া ওই লগে বেজালটা লাগছে। আচ্ছা, আচ্ছা। ওই কাজটা, জি, ওই বেজালটা ওই কাজটা লইয়া লাগছে। যে কাজটা তারা লগে চাইছিল যে তাইন তাইন চাইছইন যে ইটা করার কথা, যে তারা কইছে যে করিয়া দের, করিয়া দিয়া তারা ঘর ভাঙ্গিয়া, তারা ঘরর অবস্থা তো দেরা, তারা ঘর ভাঙ্গিয়াও যে ভাঙ্গিয়া কাজ করিয়া দেওয়াত লাগছে, কিন্তু অনো মাঝে ও একটু জাগার লগে, ওই যে একটু জাগা, আপনারা একটুতে দেখতে পারবা যে চাইলে যে ও যে আপনারা একটু দূর থেকে দেখউক্কা, ওই যে আমি বিচার চাই আদালতর গেছে, আমি দেশবাসীর গেছে ফাঁসির অর্ডার চাই, আমি খুনর বদলা খুন চাই, আমি আর কুন্তা চাই না, আমার বাচ্চাইন্তর বাপ হারাইছে, আমি স্বামী হারা হারাইছি, আমার নিরীহ মানুষ, আমি কেউরে সাতাইয়ারও না, বুঝাইয়ারও না। কেনে আমারে মারতা? যে বিরুদ্ধ লগে ইউসুফ আলী পার্টি ধরিয়া বানছইন, এরার উপরে আরো এক কঠিন সাজা পাই আমি আর রাস্তা উচা কুন্তা দিতাম না। আমার লোয়া জাগার মাঝে থাকিয়া, থাকিয়া আমি লোয়া জাগা থাকিয়া আমি রাস্তা দিছি ঘর ভাঙ্গিয়া। তারপর দিয়া শান্তি নাই আমারে। বাড়ির এগু মাইনষে রে বাবা, অকল ধরছইন না। এগু মাইনষে, বেটি মাইনষে ধরছইন না। দাদা, 11টার সময় অইছে ঘটনা। 11টা থেকে 12টা। 11টা থেকে 12টা পর্যন্ত ঘটনা অইছে, মেডিকেলে আইয়া যাওয়ার নাই তো। আমি আমার পাঁচজন সন্তান, আমরা দিনমজুরি মানুষ বাবা। আপনার হাজবেন্ডে কিতা করতা, জামাই কিতা করতা? আমার জামাইয়ে দিনমজুরি যেতা পাইতা ওতা করতা। আমি আর কুনু সন্তান সম্পদ নাই, আমি লোন তুলি তুলি। আমি কিতা করতাম? আমি বিচার চাই, আমি ফাঁসি চাই, তার এক লম্বর ইউসুফ আলী ফাঁসি চাই। আর রাখানিটা লাগে।